안녕하세요. 골든 라이프 라디오입니다. 지난주 걷기로 혈압을 잡은 이야기에 정말 많은 분들이 저도 시작했어요. 벌써 효과를 느끼고 있어요. 이런 따뜻한 댓글들을 남겨주셨어요. 특히 한 분이 저에게 이런 문의를 주셨는데 혈압은 좋아졌는데 밤에 잠을 못 자서 힘들어요. 코골이도 심하고 혹시 도움이 될 만한 이야기 있나요? 이 질문을 곰곰이 생각하게 되었고 오늘의 주제를 정했습니다. 사실 제가 스마트워치를 시작한 진짜 이유는 혈압 때문이기도 했지만 더 큰 문제가 있었거든요. 바로 30년간 저를 괴롭혔던 코골이와 수면 무호흡이었어요. 아내가 밤마다 당신 숨 안 쉬어 하면서 깨워댔고 저 자신도 아침에 일어나면 머리가 무겁고 하루 종일 피곤했거든요. 그런데 스마트워치 수면 분석 기능으로 제 수면의 진짜 모습을 보고는 정말 깜짝 놀랐어요. 그리고 3개월 후 30년간 고민이었던 코골이가 거의 완전히 사라졌습니다. 오늘은 그 놀라운 변화의 과정을 아내와 함께 겪은 실제 경험담을 솔직하게 들려드리겠습니다. 물론 모든 분들이 저희와 상황이 똑같을 수는 없겠지만 잠 못 자서 고생하시는 분들, 가족의 코골이 때문에 힘드신 분들, 오늘 이야기가 정말 도움이 될 거예요. 많은 분들이 코골이를 단순한 잠버릇 정도로 생각하세요. 저도 그랬거든요. 나이 들면 원래 코골이 하는 거 아니야? 시끄럽긴 하지만 뭐 큰 문제 있겠어. 하지만 알고 보니 코골이는 단순한 문제가 아니었어요. 특히 수면 무호흡이 함께 오면 정말 위험한 상황이 될 수 있더라고요. 제가 경험한 증상들을 말씀드리면 밤에 자다가 갑자기 숨이 막혀서 깨는 일이 자주 있었어요. 아침에 일어나면 입이 바짝 말라있고 머리가 무겁고 어지러웠죠. 낮에도 자꾸 졸려서 TV 보다가도 깜빡깜빡, 심지어 앉아있다가도 꾸벅꾸벅 졸았어요. 무엇보다 아내가 힘들어했어요. 제 코골이 소리 때문에 못 자겠다고, 새벽에 몇 번씩 깨워야 한다고, 결혼 45년 만에 처음으로 따로 잘까, 이런 이야기까지 나왔거든요. 그때 깨달았어요. 이건 제 문제만이 아니라 우리 부부의 문제구나. 그러던 중에 무서운 이야기를 들었어요. 동네 친구 한 분이 수면 무호흡으로 인한 합병증으로 심장에 문제가 생겼다는 거였어요. 수면 무호흡이 심하면 혈압이 올라가고 심장에 부담을 주고 심지어 뇌졸중 위험까지 높아진다고 하더라고요. 특히 우리 같은 시니어에게는 더욱 위험하다고. 그제서야 심각성을 깨달았죠. 이건 그냥 넘어갈 문제가 아니구나. 하지만 병원에 가서 수면다원 검사를 받으려면 하룻밤 입원해야 하고 비용도 만만치 않고, 그래서 망설이고 있던 차에 스마트워치 수면 분석 기능을 알게 됐어요. 스마트워치를 차고 첫날 밤 정말 충격적인 결과를 보게 됐어요. 수면 시간은 7시간이었는데 깊은 잠 시간이 겨우 45분이더라고요. 보통 성인은 깊은 잠이 전체 수면의 20% 정도는 되어야 하는데 제 경우는 10%도 안 됐던 거예요. 더 놀라운 건 수면 그래프였어요. 밤새 수십 번씩 깨어난 흔적이 있는 거예요. 저는 계속 잤다고 생각했는데 실제로는 몇 분마다 깨어났다가 다시 잠들기를 반복하고 있었던 거죠. 그리고 가장 충격적이었던 건 혈중 산소 포화도 그래프였어요. 정상적으로는 95% 이상 유지되어야 하는데 제 경우는 밤새 85%까지 떨어지는 구간이 여러 번 있었거든요. 이게 바로 수면 무호흡이 일어나는 순간이었어요. 숨을 제대로 못 쉬어서 몸에 산소가 부족해지는 거였죠.
아내에게 그래프를 보여주니까 이래서 밤마다 숨 안 쉬는 것 같아서 깨웠구나 하시더라고요. 그동안 아내가 얼마나 걱정하며 밤을 지새웠는지 알겠더라고요. 일주일 동안 계속 측정해보니 더 정확한 패턴이 보였어요. 특히 새벽 수면 무호흡이 가장 심했고 이 시간대에 혈중 산소 포화도가 가장 많이 떨어졌어요. 이런 데이터를 가지고 병원에 갔더니 의사 선생님이 이 정도면 중등도 수면 무호흡이네요. 치료가 필요한 상태입니다 라고 하시더라고요. 다행히 수술이 필요한 정도는 아니고 생활습관 개선과 간단한 치료로도 충분히 좋아질 수 있다고 하셨어요. 바로 그때부터 제 수면 개선 프로젝트가 시작됐습니다. 먼저 수면 무호흡이 정확히 뭔지부터 알아봤어요. 수면 무호흡증은 잠들 때 호흡이 일시적으로 멈추는 질환이에요. 보통 10초 이상 숨이 멈추는 것을 무호흡이라고 하고 1시간에 5번 이상 발생하면 치료가 필요한 상태라고 해요. 제 경우는 1시간에 평균 20번 정도 무호흡이 발생하고 있었거든요. 왜 이런 일이 생기는지 궁금했는데 나이가 들수록 목 주변 근육이 약해지면서 기도가 좁아지거나 막히기 쉬워진다고 하더라고요. 특히 남성이 여성보다 3배 더 많이 발생하고 50세 이후에는 발생률이 급격히 증가한다고 해요. 그리고 수면 무호흡이 건강에 미치는 영향이 정말 생각보다 심각하더라고요. 첫 번째는 심혈관 문제입니다. 수면 중에 산소가 부족해지면 심장이 더 세게 뛰어야 해요. 그래서 혈압이 올라가고 심장에 부담이 가는 거죠. 실제로 수면 무호흡 환자의 50% 이상이 고혈압을 가지고 있다고 해요. 둘째로 뇌 기능이 저하돼요. 뇌에 산소 공급이 불충분해지면 기억력 감퇴, 집중력 저하, 치매 위험 증가까지 생겨요. 셋째는 당뇨병 위험이 증가한다는 것입니다. 수면의 질이 나쁘면 인슐린 저항성이 높아져서 당뇨병 발생 위험이 증가한다고 해요. 넷째로 면역력이 저하되어 깊은 잠을 못 자면 면역 체계가 약해져서 감염에 취약해지고 회복력도 떨어져요. 다섯째는 우울감과 스트레스가 심해집니다. 만성적인 수면 부족은 정신 건강에도 영향을 미쳐서 우울감, 불안감, 짜증이 늘어나요. 이런 걸 알고 나니까 왜 제가 그동안 혈압이 높고 기억력이 떨어지고 하루 종일 피곤했는지 이해가 됐어요. 모든 게 연결되어 있었던 거죠. 그래서 더욱 적극적으로 치료에 나서기로 했어요. 단순히 코골이만 없애는 게 아니라 전반적인 건강을 되찾기 위해서요. 수면 무호흡의 주요 원인들로는 여러 가지가 있는데 먼저 비만이에요. 목 주변 지방이 기도를 압박하면서 문제가 됩니다. 둘째로는 어쩔 수 없는 노화 때문에 근육 탄력 저하로 기도가 좁아져서 그래요. 세 번째로는 음주가 영향이 있어요. 근육을 이완시켜 기도를 막는 거죠. 네 번째는 흡연인데요. 기도 염증으로 부종이 발생하기 때문이에요. 다섯 번째는 수면 자세인데요. 누워 자면 혀가 뒤로 밀려 기도가 막히게 돼요. 이 중에서 제가 개선할 수 있는 것들부터 하나씩 바꿔나가기 시작했어요. 우선 체중 감량부터 지난번 걷기 운동이 여기서도 도움이 됐어요. 그리고 금주를 시작했어요. 저녁에 소주 한 잔씩 하던 습관을 끊었죠. 수면 자세도 바꿨어요. 옆으로 누워 자는 연습을 했고 베개 높이도 조절했어요. 이런 변화들이 모여서 3개월 후 놀라운 결과를 만들어냈습니다. 이제 제가 실제로 어떻게 수면을 개선했는지 말씀드릴 텐데 제 경험을 말씀드리는 것이고 본인에 맞게 필요한 부분만 참고하시는 게 좋겠어요. 자,
이제 제 경험을 단계별로 자세히 알려드릴게요. 1주차 때는 기본 환경을 조성해줬어요. 먼저 침실 환경부터 바꿨어요. 온도는 18도에서 20도로 시원하게 유지했어요. 습도는 40에서 60% 정도로 맞췄고 암막 커튼을 달아서 완전히 어둡게 만들었죠. 그리고 침실에서는 TV, 스마트폰 사용을 자제했어요. 침대는 오직 잠자는 곳으로만 사용하기로 했거든요. 2주차에서 4주차까지는 생활 습관을 개선하려고 노력했어요. 제 개인적으로는 금주가 가장 힘들었어요. 30년간 저녁마다 소주 한 잔씩 하던 습관이었거든요. 하지만 술을 끊고 나니까 정말 확실한 변화가 있었어요. 코골이 소리가 줄어들기 시작했거든요. 저녁 6시 이후에는 카페인 섭취를 중단했어요. 커피는 물론이고 녹차도 끊었죠. 그리고 저녁 식사는 잠들기 3시간 전에 끝내도록 했어요. 배가 부르면 숨쉬기가 더 어려워진다고 하더라고요. 5주차부터 8주차까지는 수면 자세와 도구를 활용했어요. 이게 정말 중요했어요. 옆으로 누워 자는 연습을 했는데 처음에는 너무 불편해서 중간에 계속 뒤척였어요. 그래서 등 뒤에 베개를 대고 자서 뒤로 돌아 누울 수 없게 만들었어요. 베개 높이도 조절했어요. 너무 높으면 목이 꺾여서 기도가 막히고 너무 낮으면 혀가 뒤로 밀려서 문제가 생기거든요. 적당한 높이는 누웠을 때 목과 척추가 일직선이 되는 정도예요. 그리고 코 확장 테이프도 사용해 봤어요. 약국에서 파는 간단한 제품인데 코 숨구멍을 넓혀서 코로 숨쉬기 편하게 해주더라고요. 9주차부터 12주차까지는 운동과 목 근육 강화 스트레칭을 해보았어요. 이미 걷기 운동을 하고 있었지만 수면 무호흡을 위한 특별한 운동도 추가했어요. 바로 목과 턱 근육 강화 운동이죠. 먼저 혀 운동인데요. 혀를 최대한 내밀고 10초 유지 후 턱 운동을 하는데요. 아래턱을 앞으로 내밀고 10초 유지. 그리고 목 스트레칭으로 목을 좌우로 천천히 돌리기. 마지막으로 발음 운동으로 목젖이 보일 정도로 크게 하기. 이런 운동을 하루에 3번씩 각각 10회씩 했어요. 처음에는 이런 게 효과가 있나 싶었는데 2주 정도 지나니까 확실히 목 근육이 단단해지는 걸 느꼈어요. 제가 스마트워치로 매일 기록한 실제 데이터를 들려드릴게요. 1주차 때는 수면 효율이 65%, 깊은 잠이 45분 10%, 무호흡 횟수가 시간당 18회, 혈중 산소 포화도 최저 83%였고 4주차 때는 수면 효율이 72%, 깊은 잠은 68분 15%, 무호흡 횟수가 시간당 12회, 혈중 산소 포화도 최저 87%로 변화가 생기기 시작했어요. 8주차에는 수면 효율이 78%, 깊은 잠이 85분 18%, 무호흡 횟수가 시간당 8회, 혈중 산소 포화도 최저 91%. 벌써 변화가 조금 느껴지시나요? 하지만 아직 끝이 아니랍니다. 12주차에는 수면 효율이 85%, 깊은 잠은 102분 22%, 무호흡 횟수가 시간당 3회, 혈중 산소 포화도 최저 94%로 변화가 생겼어요. 정말 놀라운 변화죠. 무엇보다 아내의 반응이 가장 확실한 증거였어요. 당신 코골이 소리가 많이 줄었어. 밤에 숨 안 쉬는 일이 거의 없어졌네. 나도 이제 푹 잘 수 있어서 좋아. 이런 말을 들을 때마다 정말 뿌듯하고 고마웠어요. 그리고 제가 느낀 변화들. 아침에 일어날 때 머리가 맑아졌어요. 하루 종일 피곤함이 많이 줄어들었고 집중력도 좋아졌죠. 혈압도 더 안정됐어요.
걷기 운동과 수면 개선이 시너지를 낸 것 같아요. 무엇보다 아내와의 관계가 더 좋아졌어요. 둘 다 푹 자니까 서로 기분도 좋고 대화도 더 많아졌거든요. 수면 개선은 혼자만의 노력으로는 한계가 있어요. 가족, 특히 배우자의 협조가 정말 중요하더라고요. 저는 아내와 함께 만든 수면 규칙들이 있었어요. 첫째로 수면 시간을 갖게 동조화를 했어요. 둘 다 밤 11시에는 잠자리에 들기로 했어요. 한 사람만 일찍 자면 다른 사람이 방해가 되거든요. 둘째는 침실 사용 규칙을 세웠어요. 침실에서는 TV 시청 금지, 스마트폰 사용 금지, 오직 잠자기와 대화만 하는 공간으로 만들었어요. 세 번째로 저녁 활동 조정했답니다. 저녁 9시 이후에는 집안에서 조용히 지내기, 큰 소리로 TV 보거나 전화 통화하지 않기 등이었어요. 넷째는 침실 온도 관리를 했어요. 아내는 추위를 잘 타고 저는 더위를 잘 타는데 25도 정도로 타협점을 찾았어요. 아내는 담요를 더 덮고 저는 얇게 입고 자는 걸로요. 또한 코골이 가족을 위한 실용 팁들을 이야기 드리자면, 만약 여러분 가족 중에 코골이 하시는 분이 있다면 이런 방법들을 추천해 드려요. 배우자를 위해서는요, 귀마개를 사용하고요, 화이트 노이즈 머신이나 앱 활용하거나, 침실을 분리할 수 없다면 침대라도 분리해 주세요. 그리고 코골이 하는 사람이 먼저 잠들도록 배려하는 마음도 필요해요. 코골이 당사자에게는 격려가 필요한데요. 절대 시끄럽다고 짜증내지 말고 걱정하는 마음으로 접근해 주시고요. 함께 해결책을 찾아보자는 자세로 임해주세요. 작은 개선에도 격려와 칭찬을 해주셔야 하고요. 병원 진료도 함께 동행해 주시면 든든하답니다. 또한 가족 모두를 위한 환경 조성이 필요한데요. 침실 환경은 가습기로 적절한 습도 유지해줘야 하는데요. 건조하면 코가 막히기 때문이에요. 그리고 공기청정기로 알레르기 유발 요소 제거하고, 침구류를 정기적으로 세탁해줌으로써 진드기나 먼지를 제거해주는 것이 좋아요. 마지막으로 식물을 배치하여 산소 공급과 습도 조절을 해주는 것도 도움이 된답니다. 생활 패턴으로는 요즘 러닝이 대세잖아요. 온 가족이 함께 저녁 산책을 하는 거예요. 그리고 잠들기 전 30분간 조용한 시간 갖는 것도 도움이 돼요. 주말에도 일정한 수면 시간 유지해야 하며, 가족 수면 일기를 작성해서 패턴을 파악하는 것도 좋아요. 그리고 수면 개선 성과를 가족과 공유하는 것이 성취감을 만들어줍니다. 저는 매주 아내에게 스마트워치 데이터를 보여줬어요. 이번 주에는 무호흡이 이만큼 줄었어. 깊은 잠 시간이 늘어났어. 이렇게 구체적인 수치로 보여주니까 아내도 제 노력을 인정해주고 더 적극적으로 도와주더라고요. 저에게는 함께 해주는 동반자인 아내가 해준 특별한 도움들이 있었는데요. 저녁 식단을 가볍게 조정해줬고요. 침실 온도와 습도 관리를 도맡아서 해줬어요. 제가 옆으로 눕도록 조금이나마 도와주기도 하고요. 코골이 소리가 줄어든 것에 대한 긍정적 피드백을 잘 해주었어요. 이것이 가족 건강의 선순환이 되는데요. 제 수면이 좋아지니까 온 가족의 건강이 좋아졌어요. 저는 낮에 더 활기차게 지내고, 아내도 밤에 푹 자니까 스트레스가 줄어들고, 멀리 사는 자식들도 아버지 얼굴이 훨씬 좋아졌다고 하더라고요. 수면은 정말 가족 모두의 문제이자 해결책이에요. 혼자만 고생하지 마시고 가족과 함께 해결해 나가세요. 특히 며느리나 사위분들도 시부모님의 코골이나 수면 문제에 관심을 가져주시면 정말 큰 도움이 될 거예요. 저의 경우 코골이가 개선되면서 가족 모두가 얻은 것들이 있는데요. 일단 저부터 깊은 잠을 자고 상쾌한 아침을 맞이하고 건강함을 느끼고 있고요. 아내는 조용한 밤,
충분한 수면을 즐기면서 마음이 평온해졌다고 하더라고요. 그리고 집안 분위기가 전체적으로 더 밝아졌어요. 우리 모두 건강에 대한 새로운 인식과 실천력이 필요해요. 이 모든 게 스마트워치 하나로 시작된 변화라는 게 지금도 신기해요. 오늘은 30년간 저를 괴롭혔던 코골이와 수면 무호흡을 스마트워치와 생활습관 개선으로 해결한 이야기를 들려드렸어요. 다시 한번 핵심 포인트 5가지로 요약을 하자면, 첫째, 정확한 현상 파악, 스마트워치로 객관적 데이터 수집. 둘째, 환경 개선, 침실 온도, 습도, 조명 최적화. 셋째, 생활 습관 변화, 금주, 카페인 제한, 식사 시간 조절. 넷째, 수면 자세, 옆으로 누워 자기, 적절한 베개 높이. 다섯 번째, 가족 협조, 배우자와 함께하는 수면 환경 조성. 그리고 주의사항도 꼭 말씀드릴게요. 심한 수면 무호흡의 경우에는 반드시 병원 진료를 받으세요. 양압기 치료가 필요할 수도 있거든요. 그리고 갑자기 모든 걸 바꾸려고 하지 마시고 하나씩 천천히 개선해 나가세요. 제 경우도 3개월이라는 시간이 걸렸어요. 조급해하지 마시고 꾸준히 하시는 게 중요해요. 마지막으로 여러분께 드리고 싶은 말씀은, 코골이나 수면 문제로 고생하고 계신 분들, 절대 포기하지 마세요. 나이가 들어서 어쩔 수 없는 게 아니라 충분히 개선할 수 있는 문제예요. 특히 가족분들도 함께 관심을 가져주시면 더 빠르고 확실한 효과를 볼 수 있어요. 오늘 영상이 도움이 되셨다면 구독과 좋아요, 그리고 댓글로 여러분의 수면 경험도 나눠주세요. 특히 이런 댓글들이 정말 궁금해요. 저도 코골이가 심한데 한번 해볼게요. 스마트워치 없이도 할 수 있는 방법 있나요? 가족이 수면 무호흡인데 어떻게 도와줘야 하나요? 병원에는 언제 가야 하나요? 여러분의 댓글이 다음 영상의 아이디어가 됩니다. 그리고 다음 주에는 지금까지 3편에 걸쳐 다룬 스마트워치 걷기 수면을 종합해서 완전한 시니어 건강관리 시스템을 만드는 방법에 대해 이야기해 보려고 해요. 여기에 식단 관리와 스트레스 관리까지 더해서 혈압약 없이 5가지 만성질환 예방하는 통합 건강관리법. 정말 흥미진진한 내용이 될 것 같아요. 잠 못 자서 고생하시는 모든 분들, 오늘 밤부터 하나씩 실천해 보세요. 그리고 꼭 기억하세요. 좋은 잠은 건강한 내일의 시작입니다. 골든 라이프 라디오, 오늘도 함께 해주셔서 감사합니다. 다음 주 월요일 오후 2시에 또 만나요. 달콤한 꿈 꾸세요.